রে হায়। আমার ঘরর লক্ষ্মী মুরগিটা মরি গেল রে। অনে কই যাই, কিতা করি, এই ডিমগুন আমি কিলা ফুটাই রে। মুরগি এগুর লাগি কানতে কানতে অখন তুই মরি যাইতায় নি বা আব্বা? ও পুত, তুমি বুঝবায় কিতা রে বা? মুরগি মরা বালা লক্ষণ নায় রে বা পুত। তাছাড়া অতটা ডিম, একটা বার চিন্তা করি দেখো। চিন্তা করি দেখছি আব্বা, ডিম ইগুন আর কামো লাগতো নায়, ইগুন ফালাই দিতে অইবো। ই কিতা কইলে বেটা? ইখানতা তোর মুখেদি আইলো কিলা রে বা বাবা? কুন মুখে তুই ফালাইবার কথাখান কইলে? তে আর ইগুন দিয়া কিতা করতায়? হায় রে হায়, আরো 10টা দিন যদি উম দিলাইতো তে বাইচ্চাগুন ফুটি গেল নে রে। তে আর তুমি বইয়া উম দিলাও আর বাইচ্চা ফুটাইলাও। চমৎকার আইডিয়া। ইলা পাগলর লাখান হে হে কররায় কেনে? কিতা চমৎকার আইডিয়া? হুনাও আমারে। কুনু আইডিয়া নাই। ও ভাই, দেও অগুন ফালাই। এই, হরো ইন থাকি। এরে এক কাম করো, মাত্র 10টা দিন যদি একটু কষ্ট করিয়া অগুনতা উম দিলাও, দেখবায় নে কাম অইযিবো। ছি, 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 ফুয়ার সামনে যেন তুমারে কিতা কইতাম। ও আব্বা, উম তো দিতো বা মুরগে, মানষে উম দিলে কিতা বাইচ্চা ফুটি যাইবো নি? অইবো বেটা, এরে, ডিমে কিতা আর বুঝবো নি, মানষে উম দের না মুরগে উম দের, খালি উমর দরকার রে পুত। সাব্বাস, দারুণ বুদ্ধি তো তুমার। আলহামদুলিল্লাহ, সব আল্লার দান। তে এক কাম করো আব্বা, বাকি 10 দিন তুমি বইয়া উম দেও। অয়, অয়, আক্কেল আলী ঠিকউ কইছে। আহা, আমি ব্যস্ত মানুষ রে, তুমি তো ঘরো থাকো। এরে, 5 ঘন্টা করি দুইবার যদি 10টা দিন কষ্ট করো, তে কাম অইযিবো। হ্যাঁ? কিতা কইলায় তুমি? হাছা কথা তো। আব্বা, কিতা কইলায় তুমি? সুজা জিনিসটারে কিতা লাগি তুমরা কঠিন করি দেখরায়? এরে, অউ দেখো, মনো করো, অউ যে, অউ বইয়া ও আব্বা, তুমার মাথা ঠিক আছে নি? সবতাউ ঠিক আছে রে পুত, মাত্র 10টা দিন কষ্ট করতায় রে বা। বুঝছি, বুঝছি, অউ অলাখান 10টা দিন বইয়া তুমি উম দেও। আমি দিমু, তুমরা কিতা বুঝবায়? আমার সম্পদ আমিউ রক্ষা করা লাগবো। দেখরায় নি গো আম্মা, কি অবস্থা লাগাইছইন? মাতিস না রে বাবা, আমার ফুরিগুরে তাইন বাড়িত আনরা না, কইরা নানার বাড়ি থাকতো। আয়, আয়, ঘরো আয়। দেও, উম দেও। অলা দিলে কি 10 দিনে কিতা বুঝবায় তুমরা? ঘরো নাই। ও বেটাইন, জুরা বান্ধিয়া আটো, তুমরার কুনু কাজ কাম নাই নি? না চাচা, আমরা কাজ কাম করা লাগে না। আমরা শক্তি খাটাই না, বুদ্ধি খাটাই। ইলা তুমরার চলে কিলা? ঋণ করি চলি চাচা। ঋণ করি কয়দিন চলবায় বেটাইন? প্রত্যেক দিন চলা যায়। আর ইতা নতুন মডেলর কয়েকটা ঋণ বার অইছে। আচ্ছা, আচ্ছা, একটা নতুন মডেলর ঋণর নাম কও আমারে। যেমন ধরইন, সাইকেল ঋণ। সাইকেল কইতে মনো অইছে, দমলো, একটা গান তুরা গাইয়া হুনাইলাই। জি অয়, হুনিলাই। কি চমৎকার গাড়ির মডেল গো, কি চমৎকার গাড়ির মডেল, মানুষ একটা দুই চাক্কার সাইকেল। বাহ, চাচা তো পুরা শিল্পা মানুষ বা। ভুল কইছো মে, শিল্পা নায়, শিল্পী। আপনে ভুল কইছইন চাচা, বেটিন্তরে কয় শিল্পী আর বেটাইন্তরে কয় শিল্পা। ইলা অইলে তো আমার নাম অইবো শিল্পা ফখরুল। অয় চাচা, অত বুঝিলিছো। আচ্ছা, ভুলি গেছলাম, অউ যে সাইকেল ঋণর কথা কইছলায়, ইগুর সিস্টেম কিলা? ইগুর সিস্টেম অইলো গি ঋণ করিয়া ঋণ মারা। আর একজনর কাছ থাকি ঋণ আনি আরেকজনর কাছে ঋণ মারি। বিষয়টা তো বুঝলাম না, একটু বুঝাইয়া দে। অউ বুঝিলিবা। দেখি, আপনার গেছে 500 টেকি নোট থাকলে অখান দেইন। অউ নও। মনো করইন 500 টেকা আপনার গেছ থাকি ঋণ নিলাম। তারপরে? আরেকজনর গেছ থাকি লইমু 1000, লইয়া আমরা নিমু 500 আর আপনারে দিমু 500। এখন বুঝিলাইছি, দেও আমার টেকা দেও। জি না, ইগুন সাইকেল ঋণ নিলাম। হ্যাঁ? আর হে নায়, গিট্টু ভাই, দৌড় দেও। দে দৌড়। দেখলায় নি ভাই, তাইন কিতা করলা? ও বেটা, ও একটু আগে বাড়িত হামাইয়া পাইলাম না, গেলা কই? আস্তা বাড়ি তো তুকাই আইলাম, তানরে তো পাইলাম না গো আম্মা। ইতা কিতা কস? ভূত অইয়া কিতা গাইব অই গেলা নি? অইতেও পারইন, ই যে বেটা। দেখি, ও ভাই আয়, আবার ঘরো গিয়া তুকাইয়া দেখি। ওই চলো চাই দেখি। কই গেলা, কও চাই। দেও চাই ভাই গিয়া। ভালা করি ভাই দেখো। আমি দেখি ও ভাই আসেনি। বের তো নাই। ও আম্মা! দেখি যাও গো, দেখি যাও, দেখি যাও, দেখি যাও গো, দেখি যাও। কিতা বেটা? ওই দেখো। কিতা রে পুত, কুনু সমস্যা নি বেটা? জি না, আমরার কুনু সমস্যা নাই। আপনার কুনু সমস্যা নি? উম দিয়ার রে বাবা, আর মাত্র কয়েকটা দিন বাকি রইছে বেটা। আল্লাহ রে বা, ইতা কিতা দেখাইলায় তুমি আমরারে? হায় রে হায়, আমি কিতা ইতা আমার লাগি কররাম নি? ইতা তো সব বালার লাগি কররাম। মানষে দেখলে মান ইজ্জত যাইবো রে আব্বা। এর লাগিউ তো আব্বা লুকাইয়া ডিম উম দিরাম রে পুত। ও আব্বা, কও চাই, আর কিচ্ছু করার বাকি রইছে নি তুমার? এরে, সময় মতো যদি বাইচ্চা ফুটি যায়, তে মনো করিও আমরার কপাল খুলি গেছে বেটা। মানে? মানে অইলো গিয়া, কাম কাজর ফাঁকে ফাঁকে সবে মিলিয়া অলা বাইচ্চা ফুটানির মেশিন ছাড়া ব্যবস্থা করিলিমু। হ্যাঁ? আর হে নায় বেটা, দোয়া করো আব্বারে, বাইচ্চা ফুটানিত আল্লায় সাকসেস করতা। ওই, বাইচ্চা তো ফুটাইমু, আরো ভালা অইবো। দেখো না, আমরারে দিয়া কুনু ভাবে নি ডিম ফাড়ানি যায়। না, না, ডিম ফাড়া মানষর কাম নায় বা। বুঝছি, বুঝছি। উম দিয়া বাইচ্চা ফুটানি অইলো মানষর কাম, যত সব। হায় রে বেটা, আকল বুদ্ধি অইলো না তুমার তানো। আচ্ছা, আর একটা কথা। হ্যাঁ? কও কিতা? আমার ফুড়িরে বাড়িত আনতায় কুনদিন? ফুড়ি ইগু তো পানিত পড়ছে না, তাই তাইর নানা বাড়ি আছে, থাকউক। তুমি কার লগে মাতরায় গো আম্মা? হরিয়া অন থাকি। আও, আটো। কিতা বুঝবায় রে বাবা, কিতা বুঝবায় তুমি? তুমি তো আছো রঙ্গ বেটা, খালি আমার ই বাইচ্চাগুন ফুটি যাক বাবা। দেখো, এনে আরো ব্যবসা পাই গেছি বাবা। বুঝছি, বুঝছি। আর ওই যে সাইকেলর কথা কিতা কইতায় আছলায়? ও, সাইকেলর কথা। তখন আছিল পাকিস্তান পিরিয়ড, আমি আছলাম আনসার কমান্ডার। ওই, ওই। আমারে আইয়ুব খান সাবে দায়িত্ব দিলা বিরাট এক ডাকাইতর দল ধরিয়া দিতাম। আচ্ছা, আচ্ছা। ডাকাইতর আস্তানা অইলো পাহাড়র উপরে। তারপরে? আমি সাইকেলর এক চাক্কার উপরে ভর দিয়া দিলাম শূন্যে উড়াল। এ, বন্ধ করো ফাড়া গফ তুমার। সাইকেল লইয়া দিলাম উড়াল। ইয়ে, রাগ করো কেনে? তুমি নি কইলায় সাইকেলর কাহিনী হুনতায়? জি না, ই সাইকেল নায়, সাইকেল ঋণর কথা। ও, সাইকেল ঋণ। ই ঋণর কথা হুনলাম আমার বন্ধু ডক্টর নাইম মাহমুদর কাছ থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা নি চাচা? বালা মারাইও না বেটাইন, আগে আমার 500 টেকা দেও। ওই নক্কা চাচা। আমরা আইছিও আপনার অউ টেকা দেওয়ার লাগি। সাব্বাস বেটাইন, তুমরার ঋণ নেওয়ার সিস্টেম বালা নায়, তবে পরিশোধ করার সিস্টেম বালা আছে। ধন্যবাদ চাচা। অউ কথার উপরে ভিত্তি করিয়া একটা প্রস্তাব রাখতাম পারি নি? অফকোর্স, কও তুমরার কিতা প্রস্তাব? চাচিরে কইন আমরারে দুই কাপ চা খাওয়াইতা। এই বেটাইন, অত সময় থাকি মাতিয়ার না, তুমরার সাহস তো দেখিয়ার কম নায় রে। আমরার আর কিতা সাহস? সাহস তো সব চাচার। অয়, অয়, যুদ্ধর বছর যে সাহস দেখাইছইন চাচায়, এখনো গাঁওর মানষে গফ করইন। খালি হে হে কররায় কেনে? কিতা সাহস দেখাইছো তুমি? তে আর হুনো, বঙ্গবন্ধুয়ে যখন যুদ্ধর লাগি দিলা ডাক। অইছে, অইছে চাচা, আপনে কষ্ট করি কওয়া লাগতো নায়, আমি কই। তে আর ক তোর চাচিরে, কি সাহস দেখাইছি আমি। হুনো গো চাচি, মুক্তিবাহিনী আর পাকিস্তান বাহিনীর মাঝে শুরু অইলো তুমুল যুদ্ধ। ক, ক। ঠিক অউ কঠিন বিপদর মাঝে চাচায় যে সাহস দেখাইছইন গো চাচি। কিতা করছইন তাইন? বাগিয়া ডাইরেক্ট গেছইন গি ইন্ডিয়া। হে? হেই, হেই, চুপ কর, হারামজাদা। ইতা তুমরারে কিগিয়ে কইছে? হেই, গেলায় নি থাকি? হারামজাদা। কিতা করবায়? আরো কয়েকটা দিন অপেক্ষা করো একটু কষ্ট করি। 11 বছর থাকি অপেক্ষা কররাম, আর কত? আব্বারে বুঝাইয়া কইছি, তাইন কইছইন কিছুদিনর ভিতরে আমারে জানাইবা। আমি তো কুন্তাউ বুঝিয়ার না, তাইন আসলেউ তুমারে বিয়া দিবা নি? বিয়া দিবা ইখান নিশ্চিত, তবে কিছুদিন দেরি অইবো। আমার কিন্তু দিনে দিনে তুমার উপর থাকি বিশ্বাস উঠি যার। না না, বিশ্বাস উঠাইও না, বিশ্বাসেউ মুক্তি। জি না, মুক্তি নায়, তুমারে বিশ্বাস করিয়াউ আইজ আমি বন্দি। যেমন? না গেলাম পরের ঘরো আর না গেলাম তুমার ঘরো। হায় রে হায়, অত ভাঙ্গিয়া পড়রায় কেনে? ভালোবাসার লাগি মানষে যুগ যুগ ধরি অপেক্ষা করে। ইতা অইলো বাংলা ছবির ডায়লগ, বাস্তব জীবনর লগে কুনু মিল নাই। আছে, আছে। কবি কলন্দর বেটায় কইছইন, যে যারে ভালোবাসে, জীবন কাটায় তার আশে। কিন্তু কবি হরেক মাল পালে কইছইন, যেইন যারে বালা পাও, জলদি তার ঘরো যাও। কেনে, কেনে? তান অত তাড়াহুড়া কেনে? ইনো তাড়াহুড়ার ব্যাপার অইলো প্রেমর গুরুত্ব বুঝানির লাগি। বুঝছি, আমরার তো আর প্রেমর বয়স নাই, বিয়ার বয়সউ ওভার অইযার। অতদিনে একটা খাঁটি কথা কইছো। আচ্ছা হুনো, একটা কামর কথা কই, ইতা মাতলে জীবনেও বিয়া অইতো নায়। চলো গিয়া ফখরুল চাচারে ধরি। তাইন ঘটক নি? তাইন আমার আব্বার খুব কাছর মানুষ। ওই আও, লজ্জা শরম ভাঙ্গিয়া তানরে গিয়া ধরি। ওই চলো, আও। আবিদা দেখি, আনা মাতি যাওগি, উবাও। কেনে? তুমার লগে মাতার কুনু শর্ত আছে না কিতা? আহা, রাগ করো কেনে? কিতা অইছে তুমার? তুমারে নু কতদিন কইলাম, গিট্টুর লগে চক্কর দিতায় না। হে আমার বন্ধু মানুষ, পানির মতো সরল ফুয়া। এরলাগি তো মাইনষর বাড়িত চুরি করি ফারে গুয়া। চুর অইলেও বালা আছে, মানুষটার অনেক গুণ আছে। তে আর তারে লইয়াউ সংসার করো, দেখি আমার পথ ছাড়ো। না না, রাগ করিও না, আমি কিন্তু এখন তার লগে চলি না। মিছা মাতো কেনে? হেদিন দেখলাম ফখরুল চাচার লগে তুমারে আর গিট্টুরে। ও, এদিন তো তার বিচার করলাম। বিচার? কিওর বিচার? অউ যে চুরি চামারি করে, অতার বিচার। আন্দু মাতিও না, তুমি মনো করো নি আমি কুন্তা বুঝি না? কিতা বুঝো তুমি? তুমি আর গিট্টু দুইওজনউ বাটপার। না আবিদা, এখন বালা অওয়ার চেষ্টাত আছি। বেকার থাকলে বালা অইবায় কিলা? কুনু কামো লাগো। কইয়ার তো কামো লাগতাম, কিন্তু কিতা কাম করতাম? কুনু কামো তো আমার জানা নাই। ইতা মাতলে অইবো নি? যেতা পারো করো। ও চিন্তা করিয়ার, ফখরুল চাচার জমিনো বাউশ খেত শুরু করতাম। ঠিক আছে, আগে কামো লাগো, তারপর আমার সামনে পড়িও। হায় রে হায়, উপদেশ দেওরা মানুষ আছইন, কিন্তু কাজ একটা দিয়া সাহায্য করার মতো কুনু মানুষ নাই। ইতা কইও না মিসেস মর্জিনা বানু, আমি অইলাম আত্তি, আত্তি মইলে তো আর গুড়া থাকি উচা, হ্যাঁ? কিগিয়ে ঠিকউ কইছে, চন্ডাল মরবা, অইলে তান দাঁত বিজলানি যাইতো নায়। ওই, ওই, হে হাছাখানউ কইছে, দাঁত থাকতে মাইনষে দাঁতর কদর বুঝে না। ইখান কইয়া তুমি কিতা বুঝাইতায় চাও? বুঝাইতাম চাইরাম, ফখরুল জীবিত থাকতে এলাও করলায় না, মরি গেলে বুঝবায় কি ধন হারাইলায় গো বেটি। চাচা, কিতা অইছে বা? চাচি কিতা হারাইছে? না, ইতা অন্য মাত। তুই কিতার লাগি আইছস? লগে তাইন কে? তার নাম চুমকি। আমি তানরে বুঝছি, বুঝছি, আর কওয়া লাগতো নায়। আমি বেটা টেক অইতে টেকনাফ থাকি ঘুরিয়া আইতাম পারি। চুমকি, তাইন আমার কমান্ডার চাচা, তানরে সালাম করো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বেঁচে থাকো বৌমা, কিয়ামত পর্যন্ত। না, হি বাঁচিয়া থাকতা, কিন্তু চাচা, তাইন আপনার বৌমা এখনো অইছইন না। মানে? ইয়ে, টেক অইতে টেকি গেলায় নি? বড় বুদ্ধিজীবী বেটা গো। মর্জিনা বানু, অফ থাকো। চাচা, মাথা ঠান্ডা করউক্কা। আমরা আপনার গেছে এক কামে আইছি। কাম কিতা? তাইন কে? আমি আর তাইন বর্তমানে লাইনো আছি। এখনো ঘর পর্যন্ত পৌঁছাইতাম পারছি না। হ্যাঁ? জি চাচা, আব্বারে বুঝাইয়া পারলে আমরার বিয়ার ব্যবস্থাটা করিয়া দেইন না। তোর বাপর মাত বেটা মাতিস না, জীবনে খালি পয়সা উছিনলা। আচ্ছা, ঘরো বইয়া মাতবায়, তারারে লইয়া ঘরো আও। ও, তে আর ঘরো বইয়া মাতমু নে, ব্যবস্থা এটা করমু বেটা। আচ্ছা চাচা, আও। আবিদা নি? কেনে, দেখরায় না নি? ও, রাগ করছো? আসলে আমি আর গিট্টু ভাই এক কামে বার অইছি। তো আমার কিতা অইছে? ও বইন, ভাই অখন বালা অইগেছি, চুরি চামারি করি না। ইতা হুনি আমার লাভ কিতা? বুঝছি গো বইন, তুমি আমারে খুব ঘৃণা করো। আমি তুমারে কেনে ঘিন্না করতাম? তুমি আমার কিতা? ঠিক কইছো গো বইন। একজন মানুষ বালা অইলে তারে আপন করি নেওয়া কর্তব্য। নীতিবাক্য হুনাইও না। আসলে আমি বালা অইগেছি। ইতা হাছা কইরায় না মিছা কইরায়? আমি কিন্তু হাছাউ কইয়ার। হুনিয়া খুশি অইলাম। আইচ্ছা, এখন আমার লগে তুরা হাসি মুখে মাতো। জি না, আগে কামো লাগো, পরে বিবেচনা করমু। হায় রে হায়, কামো তো আর লাগি গেছি। আমি তো এবো দেখছি না। দেখবায়, এতে কুনু সন্দেহ নাই। অইছে, চুপ করো, গিট্টু ভাইরে কইয়ার, আমার উপরে রাগ করিও না ভাই। না গো বইন, আইজ তুমার কারণে আমরা বালা পথে আটিয়ার। ঠিক আছে ভাই, বালা থাকবা, আল্লাহ হাফেজ। আব্বারে। এই, তুমরা আইয়া ইনো লাইন ধরিয়া উবাই রইছো কেনে? আমি কুনতা বুঝলাম না। আমরাও কুনতা বুঝলাম না। আল্লায় যে কেনে তুমারে মুরগি বানাইলা। এ রে, অউ মাতর কুনু লজিক যুক্তি আছে নি বেটা? না, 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 না। মানুষ অইয়া মুরগির লাখান উম দিরায়, ই কামর অবশ্যই যুক্তি আছে। হায় রে হায়, তুমরা পানিত পড়ি গেলায় কেনে, আর মাত্র কয়েকটা দিন। কয়েকটা দিন কেনে? সারা জীবন বইয়া উম দেও, আমরার কুনু সমস্যা নাই। হ্যাঁ? তুমার কিতা গো, মেরুদণ্ডর মাঝে বেদনা করের না নি? তুমি যে কিতা মাতো গো আম্মা, মুরগির আবার মেরুদণ্ড আছে নি? হায় রে হায়, অত বড় বড় হুরুতা আমার, লাভ লস খান আইজও বুঝইন না। তুমি বুঝো, তার বুঝার দরকার নাই। তুমি দেখি তালাখান ফাল দেও, অন্তত পক্ষে লাভ লস খান তো বুঝা তুমার উচিত আছে। হ্যাঁ, আমি তো তুমার লাখান কিপটা ইডিয়ট নায়। এরে, লাইন ছাড়িও না জাহানারা বেগম, একটা জিনিস মনো রাখিও, স্বামীর পাওর নিচে স্ত্রীর বেহেস্ত। ওই, ওই, দেখিয়ার তো, স্বামীর জুঙ্গার তলে মুরগর ডিম। হ্যাঁ? কিতা কইলায় তুমি? বালা করছি। আয় বেটা, আমার লগে আয়। দেখো চাইবা, ফুয়া বিয়া দিয়া ফুটাইতা বংশর ফুল, ইতা বাদ দিয়া লাগছইন জুঙ্গাত ডিম ফুটাইতা। ও আব্বা, কষ্ট নি? না রে পুত। তে দিতে থাকো, দেও। এই, এই, তুমি তাইন গিয়া হুতি রও, হুতি রও, আধা গোদার বাচ্চা। কি কামো লাগলায়? হ্যাঁ? এই যে দুই আরেকটি নষ্ট অইয়া। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বা বেপারী অকল, নতুন কুনতা আছে নি? ও বা চাচা, আমরারে ভুল বুঝিও না রে বা। তারপরেও মতলবটা কিতা কইতায় পারো। কিতা কইতাম চাচা, কইতে কিছু শরম লাগের, আবার হাউসও লাগের। বাবারে পুত, শরম বাদ দিয়া হাউসি হাউসি কইলাও। আমি আবিদারে বিয়া করতাম চাচা। তো আমি কিতা করতাম? আপনে থুড়া সাহায্য করতা। আপনে আমার বাবার চাচার ঘরো ভাই, আর আমার তো বাবা নাই। ঠিক আছে, বিষয়টা আমার মাথাত রইলো, দেখি কিতা করা যায়। ও চাচা, আমারও একটা আর্জি আছে চাচা। তুই কিতা কইতে? তুই কারে বিয়া করতে কইলা, আর ভিতরে ভিতরে রাখিস না। আমার কুনু পছন্দ নাই, তবে বয়স আমার ওভার আছে। অইবো, তবে কাজ কামো লাগো, আমি ব্যবস্থা করার চেষ্টা করমু। আল্লায় আপনার বালা করুক্কা। ওই চাচা, দোয়া রইলো। ওই, তুমরার লাখান আক্কেল আলিও ঠেকছে, সবর ব্যবস্থা অইবো ইনশাআল্লাহ। তে আর আমরা যাই চাচা। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইতা মাত বউত হুনছি। আর না, বাদ দিও। বাদ দিলাইলে যদি অইতো, তে তো বাদ দিলাইলাম। তে আর তুমি তুমার একলা একলা মাতো, আমি নাই। আহা, উবাও, একটা জিনিস বুঝার দরকার আছে। আব্বার লগে তো আর মাইর করতাম পারতাম নায়। কেউ কর নি মাইর করতায়? তে আর রাগ করো কেনে? ফখরুল চাচারে তো কইছি, তাইনও তো এলাকার গণ্যমান্য মানুষ। এরপরেও তুমার আব্বা ই জীবনো রাজি অইতা নায়। তে আর তুমি একটা বুদ্ধি দেও, তানরে কিলা রাজি করা যায়। আমার মাথাত তো বুদ্ধি নাই, ইতা ব্যাপারে আমারে মাতাও কেনে? আহা, বুঝার চেষ্টা করো, বিষয়টা তো আর আমার একলার নায়। হায় রে হায়, অত মাত বুঝি না, আমারে আর কুনুদিন ডাকাডাকি করবায় না। হ্যাঁ, হ্যাঁ, ওই হুনিয়া যাও। ওই দেখাও, রাগ দেখাও, রাগ দেখাইতায় না নি? আমার আর রাগ দেখাইবার কুনু জাগা নাই। কইছিলাম বাজারেদি যাইতাম, বাজারেদি গেলে কি তো আমার ডিম নষ্ট অইযিবো? না, না, বাজারো যাওয়া যাইতো নায়। দেখি ওরা চাই, ঘরো যাইতাম। অনো খাড়াও, উড়াউড়ি নাই, জরুরি মাত আছে। দেখো কি অবস্থা, ঘরো, ঘরো গিয়া মাতমুনে। না, না, ঘরো গিয়া বই যাইবায় তুমি জুঙ্গাত উম দেওয়াত। আচ্ছা, তে আর মাতো, কিতা মাততায়? আমার ফুয়া আক্কেল আলীর বিয়ার মাত মাততাম। এরে হুনো, বিয়ার মাতর সময় পাইবায়, অইলে আমার জুঙ্গার ডিম বুলে অইগেলে কি সর্বনাশ। হ্যাঁ? কিতা কইলায় তুমি? হেই, ঠিকউ কইরাম, ডিম বড় না ফুয়া বড়? তুমি কও, কিতা বড়? হ্যাঁ? এই মুহূর্তে ডিম বড়। 2 টেকার ডিম, আমার ফুয়া থাকি কিতা বড় অইগেলো নি? আহা, বিষয়টারে নেগেটিভ ভাবে নিও না। এরে, ফুয়ার বিয়ার মাতর সময় আছে, কিন্তু ডিম উম দেওয়ার সময় বড় কম। আল্লাহ, আমার এক বেটার সংসার করাইলা রে বা আল্লাহ। দেখি হরো, আমার উম দেওয়ার সময় যায়। ওই, আমি আর কুন্তা মাততাম নায়। চাচা, ও চাচা, চাচা বাড়িত নি বা? কিতা বেটা আফজল, কিতা অইছে? আমরার চাচা কই গো চাচি? তাইন তো শাহিদ আলী ভাইর বাড়িত। আলহামদুলিল্লাহ, আল্লায় তান বালা করুক্কা। কেনে বেটা, কিতা অইছে? অইছে না গো চাচি, তবে অইবো। কিতা অইবো বেটা? আমি তো কুন্তা বুঝলাম না। বিয়া শাদি অই যাইবো গো চাচি। অয়, অয়, তে তো তোর জানা আছে। ও হুনো মাত, আমার বিয়া আমি জানমু না নি গো চাচি? তোর বিয়া মানে? চাচায় শাহেদ আলী চাচার ফুরির লগে আমার বিয়া ঠিক করাত গেছইন। এ, খাকড়া আইলো, দাঁত দাঁড়াও গিয়া। কেনে গো চাচি? তুমার বিয়া নায় মে, আক্কেল আলীর বিয়ার ব্যাপারে মাতাত গেছইন। ইন্না লিল্লাহি। ইন্না লিল্লাহি নায়, কও মাশাআল্লাহ। কেনে? গাঁওত বিয়ার বাতাস আইলে আমার গোত্র লাগবো বেটা। অইছে, ঢং বাদ দেও, যাও বারো আমার বাড়ি থাকি। এ, আয়, আয়, চল, চল। আচ্ছা, কও রে বা চাচা, এখন বিয়া না করলে আপনার লাখান বুড়ো অইয়া লাঠিয়া তুলিয়া বিয়া করতাম নি? আহা, মাতিস না বেটা, তোর বাপ কই আগে আমার এখন? তাইন তো ঘরর কুনাত বইয়া ডিম উম দিরা। ভাইরে বা, একটা ব্যবস্থা করিয়া দিয়া যাও। আব্বার মাথা মনে অয় খারাপ অইগেছে। তানর সবতাউ ঠিক আছে, আও আমার লগে, তানরে ইংলিশে ককটা জারি দিই। জি অয় চাচা, চলউক্কা, আমার তো। ও শাহেদ আলী ভাই। ইয়াল্লা, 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 ইয়াল্লা। আমার সবতা শেষ অইগেছে রে, হায় রে হায়, হায় রে হায়, হায় রে হায়, আমার মাথা, আমার মাথা, আমার সবতা শেষ, আমার সবতা শেষ, আমার সবতা শেষ।